국립해양조사원에서 전해드리는 내일의 바다낚시 지수입니다. 목요일은 충청남도와 전라도에 가끔 구름이 많은 가운데 전국이 맑은 날씨를 보이겠습니다. 다만 중부 지역 곳곳에 한파와 강풍특보가 내려졌고요. 황해와 동해는 먼 바다를 중심으로 해왕이 좋지 않겠습니다. 설상가상으로 대조기까지 맞물려 있어서 기상과 해상 확인 잘하고 출조하셔야겠습니다. 전반적인 바다낚시 지수는 포인트별로 다양하겠습니다. 풍랑특보는 먼 바다에 내려졌지만 앞바다도 긴장의 끈을 놓지는 않아야겠고요. 날이 추워지고 수온도 내려간 만큼 대상어종도 열기로 변경해 짚어드리겠습니다. 먼저 서해안입니다. 가거도와 상황등도에서 2m 안팎의 높은 물결이 예상됩니다. 또 전반적으로 바람이 강할 때 초속 8m로 다소 불 수 있으니까요. 낚시 채비하실 때 참고하시기 바랍니다. 남해안으로 내려가 봅니다. 거문도에서는 열기가 활동하기 매우 좋은 수온을 보이겠는데요. 거문도를 포함해 연도에서는 물결이 1m를 넘어 위험할 수 있습니다. 아직까지 남해안에서는 감성돔 낚시가 호조왕을 이루고 있습니다. 물결이 잔잔해진 후 막바지 감성돔 낚시를 준비해 보셔도 좋겠습니다. 동해안은 강한 바람과 높은 물결이 출조길을 막아서겠습니다. 바람이 강할 때를 대비해 가파르고 위험한 갯바위는 피해 주시기 바랍니다. 또 경주 앞바다에서 씨알 굵은 삼치가 올라오고 있습니다. 바다가 안정을 되찾은 후 삼치 낚시를 위한 출조를 기대해 보시죠. 마지막으로 제주 해안입니다. 3세계 지수가 모두 나타나고 있습니다. 특히 조음 지수를 보이는 서귀포가 눈에 띄는데요. 대상어인 뱅에돔은 겁이 많은 편이지만 바늘에 걸리면 격렬히 저항하는 대담함을 가지고 있다는 점 알아두셔도 좋겠습니다. 내일의 바다낚시 지수였습니다.